నాకు మధుర శ్రీధర్ చాలా కాలంగా మంచి మిత్రుడు. వెనెవర్ వి మీట్ వి టాక్ అబౌట్ లైఫ్ ప్రిన్సిపల్స్, నేచర్స్ లా, డివైన్ పవర్, దీస్ కైండ్ ఆఫ్ థింగ్స్. బట్ వాట్ ఎవర్ వి టాక్, ఆల్వేస్ he talks about his films, particularly coming to this film. So he's invited me for a shooting also. I was there in shooting with Vamsi garu. వారికి ఆ ప్రాంతంలో గోదావరి తల్లి మీద ఉన్నటువంటి ప్రేమ ఎంతగా ఆయన చూపించారంటే మేము అందరం కూడా ఆయనతో పాటు ఒక 2-3 రోజులు అక్కడ ఉండడం జరిగింది. చాలా గొప్ప డైరెక్టరు. వారి ట్రయల్స్ కానీ చూడటం కోసం అని చెప్పని నేను ఇవాళ ఇక్కడ వైజాగ్ నుంచి వచ్చాను వారి కోసం. సో ఫ్యాషన్ డిజైనర్. సో వీ ప్రొడ్యూస్ ద మోస్ట్ టాప్ క్లాస్ ఫ్యాషనబుల్ డిజైనర్ ఆఫ్ విక్టోరియా సీక్రెట్. సో దానికి దీనికి కాస్త లింక్ ఉండబట్టి వీ ప్రొడ్యూస్ విక్టోరియా సీక్రెట్ ఫర్ ది అమెరికన్ మార్కెట్. ఎంటైర్ అమెరికన్ మార్కెట్ ఉమెన్ వేరింగ్ అండర్ గార్మెంట్స్ ఆర్ ఫ్రమ్ అవర్ ఫ్యాక్టరీ. దట్స్ విక్టోరియా సీక్రెట్. సో థ్యాంక్ యూ ఫర్ ఇన్వైటింగ్ మీ మిస్టర్ శ్రీధర్ గారు అండ్ వంశీ గారు, ఆల్ ది టీమ్. వీ విష్ యూ బెస్ట్ ఆఫ్ లక్, మోస్ట్ సక్సెస్ఫుల్ అవ్వాలని పిక్చర్ కోరుకుంటున్నాం. థ్యాంక్ యూ. Thank you so much, sir. So yeah, what's next? Thank you so much, sir. Thanks. Thank you so much, sir. Thank you so much, sir. Yes. So ఇప్పుడు ఇందాక నుంచి మనం ఎంతగానో వెయిట్ చేస్తున్నటువంటి మొబైల్ యాప్ లాంచ్ జరగబోతుంది అనమాట. Yes, fashion designer has a separate mobile app and for all the users to get closer and get details, more details of the movie. So ee mobile app ni evaru launch chestunaru? Yes, ee mobile app ni విరిమా సాఫ్ట్ ఎండి గారు విబి రావు గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. విరిమా సాఫ్ట్ యాప్ లాంచ్ చేయడానికి. Welcome, sir. If you can launch the mobile app. So all the best and best wishes to team andi. We have developed mobile apps in iPhone and for iPhone and iPad and Android phones. So you can download from iTunes stores and Play Store, Google Play Store. So mobile app launch. Thank you, sir. Thank you so much, sir. Thank you. Thank you, sir. Thank you. All right, so wishing the whole team behind this mobile app all the very best. So ఈ యాప్ని డౌన్లోడ్ చేసుకుంటే ఇంకా ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్ గురించి ఇంకా బోల్డ్ అనే విషయాలు తెలుసుకోవచ్చు. ఫస్ట్ సాంగ్ చూసాం నేహా, చాలా బాగుంది. చాలా చాలా బాగుంది. ఇదే పాట మీద అద్భుతంగా స్టెప్స్ కలిపితే ఇంకా బాగుంటది కదా. నేనైతే ఈ వీడియోకే ఫిక్స్ అయిపోయా. నాకు ఇంత వీడియో బాగుందన్నావు కదా, కానీ ఆట సందీప్ తీసుకొస్తున్నాడు వాళ్ళ స్టూడెంట్స్ ని ఫస్ట్ సాంగ్ పాట మీద పర్ఫార్మెన్స్ చూపించడానికి. సో గట్టిగా చెప్పలతో లెట్స్ వెల్కమ్ ఆట సందీప్ అండ్ టీమ్. Five, 4, 3, 2, 1. కనులేమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో పదమేమిటో అడుగేమిటో నడకేమిటో ఈ పరుగేంటో ఎద ఏమిటో లయ ఏమిటో ఎదలయలలో ఈ హొగలేంటో నువ్వేమిటో నేనేమిటో మనకింతగా ప్రేమేమిటో నిన్నేమిటో రేపేమిటో ఆలోచనే లేదేమిటో అసలింతలా అడుగడుగునా చెలరేగిన అలజడి పేరేంటో ఏమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో
తొలి పరిమళం మరి పరిణయం ఇది ఏమిటో ఒక ఆశతో ఒక ఆశని ఒక శ్వాసగా కలిపేయడం చందనం మధునందనం అభివందనం ఇది ఏమిటో ఒక అడుగుతో ఒక అడుగుని ఒక దారిలో నడిపించడం ఒక నిన్నుని ఒక నన్నుని ఒక్కటిగా కలిపే కలవరమిదిగా ఏమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో అమృతం మధురామృతం మధురామృతం అది ఏమిటో తొలి ముత్తులో తొలి హత్తులో తొలి గీతని చెరిపేయడం అక్షరం ప్రేమాక్షరం బీజాక్షరం అది ఏమిటో ఒక నువ్విలా ఒక నేనిలా ఒక ప్రాణమై కలిసుండడం ఇది జీవమో నిర్జీవమో అడుగడుగున యౌవన జీవన శృతిగా ఏమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో Wow, that was Ara Sandeep And team, thank you so and much. team. Thank you so much for